상쾌해야 할 아침. 하지만 유난히 목이 뻐근하고 어깨가 돌덩이처럼 뭉친 날이 있으신가요? 어젯밤 분명히 푹 잔 것 같은데 개운하기는커녕 온몸이 찌뿌둥합니다. 우리는 그 원인을 피로나 스트레스 탓으로 돌리곤 하죠. 하지만 진짜 범인은 우리가 매일 밤 머리를 맡기는 이것일지도 모릅니다. 바로 베개입니다. 베개를 높이 베면 오래 살지 못한다. 섬뜩하면서도 단호한 경고, 고침단명. 어디선가 한 번쯤 들어보셨을 이 말은 그저 어르신들의 잔소리 같은 옛말일까요? 아니면 수천 년의 경험이 응축된 우리 몸을 위한 절실한 지혜일까요? 오늘 우리는 이 오래된 경고 속에 숨겨진 비밀을 파헤쳐 보고자 합니다. 동양의학의 깊은 통찰부터 현대과학의 냉철한 분석까지 당신의 수면과 건강, 그리고 인생을 바꿀지도 모르는 베개 위의 진실. 지금 시작합니다. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 고침단명이라는 말의 뿌리를 찾아가려면 우리는 고대 동양의학의 세계로 시간여행을 떠나야 합니다. 수천 년 전 우리 선조들은 인체를 하나의 작은 우주로 보았습니다. 그리고 그 우주가 원활하게 작동하기 위해 가장 중요한 것이 바로 기혈순환이라고 생각했죠. 기는 생명활동의 근본이 되는 에너지이며 혈은 몸 곳곳에 영양분을 공급하는 물질입니다. 이 둘이 온몸을 막힘없이 흘러야 건강을 유지할 수 있는데 목은 머리와 몸통을 잇는 가장 중요하고도 좁은 길목이었습니다. 그런데 만약 높은 베개를 베면 어떻게 될까요? 목이 앞으로 심하게 꺾이면서 이 중요한 통로가 좁아지거나 눌리게 됩니다. 기와 혈의 흐름은 당연히 방해받게 되죠. 동양 최고의 의학서로 꼽히는 황제내경에서는 신체가 편안하지 않으면 기가 통하지 않고 병이 생긴다고 경고했습니다. 높은 베개는 바로 이 편안하지 않은 상태를 매일 밤 7에서 8시간씩 강제하는 것과 같았습니다. 그 결과는 두통, 불면증, 소화불량 등 다양한 질병으로 나타날 수 있다고 본 것입니다. 단명, 즉 수명이 짧아진다는 극단적인 표현은 그만큼 건강에 치명적인 습관이라는 강력한 경고였던 셈입니다. 이러한 지혜는 단순히 의학 서적 안에만 머물지 않았습니다. 국가의 안위와 직결되는 왕의 건강을 관리하는 것이 무엇보다 중요했던 궁중에서는 고침단명의 원리가 철저히 지켜졌습니다. 중국의 명나라 황제들은 물론 당나라의 위대한 군주 당태종 역시 건강과 장수를 위해 낮은 베개를 사용했다고 전해집니다. 조선시대 왕들 또한 마찬가지였습니다. 어이들은 왕의 건강을 위해 침구 하나하나까지 세심하게 관리했으며 목과 척추의 자연스러운 곡선을 유지해주는 낮은 베개를 사용하도록 권했습니다. 우리가 흔히 사극에서 보는 딱딱한 목침이나 도침 같은 베개들은 얼핏 보면 불편해 보이지만 사실은 머리가 아니라 목을 받쳐 경추의 시자 곡선을 유지하려는 깊은 의도가 숨어 있었던 것입니다. 이는 단순히 편안함이 아니라 건강을 최우선으로 생각했던 선조들의 생활 철학을 보여주는 증거입니다. 선조들의 지혜는 베개의 모양뿐 아니라 그 속을 채우는 재료에서도 드러납니다. 머리는 차갑게, 발은 따뜻하게 유지하는 것이 건강의 으뜸이라 여겼던 두안조결 사상에 따라 베개 속은 주로 열을 식혀주는 성질의 재료로 채워졌습니다. 대표적인 것이 바로 메밀껍질입니다. 통기성이 뛰어난 메밀 베개는 수면 중 발생하는 열과 땀을 식혀 머리를 맑게 해주었습니다. 또한 은은한 향이 좋은 국화꽃잎이나 결명자 등을 넣기도 했는데 이는 스트레스를 완화하고 눈을 밝게 하는 등 베개를 단순한 침구가 아닌 치유의 도구로 여겼음을 보여줍니다. 그렇다면 수천 년 전의 이야기가 오늘날 우리에게도 유효할까요? 현대의학은 고침단명이라는 오래된 경고에 명확한 과학적 근거를 제시합니다. 우리의 목뼈, 즉 경추는 옆에서 보았을 때 완만한 시자 형태의 곡선을 그리고 있습니다. 이 곡선은 머리의 무게를 분산시키고 외부의 충격을 흡수하는 매우 중요한 역할을 합니다. 하지만 높은 베개를 베면 이 자연스러운 시자 곡선이 억지로 펴지거나 반대 방향으로 꺾이게 됩니다. 이는 우리가 낮 동안 스마트폰을 보며 목을 숙이는 거북목 자세를 잠자는 내내 유지하는 것과 같습니다. 이런 잘못된 자세가 매일 밤 반복되면 어떤 일이 벌어질까요? 첫째, 목과 어깨 주변의 근육과 인대가 밤새 긴장 상태에 놓이면서 만성적인 통증과 뻐근함을 유발합니다.
둘째, 경추 사이의 디스크가 지속적인 압력을 받아 납작해지거나 탈출하여 신경을 누르는 목 디스크로 이어질 수 있습니다. 셋째, 목이 꺾이면서 기도가 좁아져 코골이나 수면 무호흡증을 유발하거나 악화시킬 수 있습니다. 이는 숙면을 방해할 뿐 아니라 심할 경우 심혈관 질환의 원인이 되기도 합니다. 넷째, 뇌로 올라가는 혈액의 흐름을 방해하여 아침에 머리가 무겁고 어지러운 증상을 겪을 수도 있습니다. 결국 현대의학의 진단은 명확합니다. 높은 베개는 실제로 우리의 건강 수명을 갉아먹는 나쁜 습관이라는 것입니다. 그렇다면 도대체 어떤 베개를 선택해야 할까요? 전문가들은 수면 자세에 따라 베개의 높이가 달라져야 한다고 조언합니다. 바로 누워 자는 사람이라면 목의 시자 곡선을 자연스럽게 받쳐줄 수 있도록 비교적 낮은 베개가 좋습니다. 누웠을 때 턱이 들리거나 가슴 쪽으로 당겨지지 않고 시선이 천장에서 5도 정도 아래를 향하는 높이가 이상적입니다. 반면 옆으로 누워 자는 자세를 선호한다면 어깨 높이를 고려해야 합니다. 머리부터 척추까지가 일직선이 되도록 어깨와 목 사이의 공간을 채워줄 수 있는 약간 높고 단단한 베개가 좋습니다. 반대로 엎드려 자는 습관은 척추와 목에 가장 큰 부담을 주므로 피하는 것이 좋지만 만약 엎드려 자야 한다면 아주 낮고 부드러운 베개를 사용하거나 베개 없이 자는 편이 낫습니다. 베개의 수명 또한 중요합니다. 아무리 좋은 베개라도 시간이 지나면 쿠션이 죽고 지지하는 힘을 잃게 됩니다. 소재에 따라 다르지만 보통 1에서 2년 주기로 교체하는 것이 위생과 건강 모두에 좋습니다. 지금 사용하시는 베개를 반으로 접었다 놓아보세요. 바로 원래 모양으로 돌아오지 않는다면 이제는 베개를 바꿔야 할 시간이라는 신호입니다. 고침단명은 이처럼 신체적 건강에 대한 직접적인 경고이지만 그 속에는 또 다른 깊은 의미가 숨어 있습니다. 여기서 높은 베개의 고침을 높은 지위나 안락함, 자만심으로 해석해 보는 것입니다. 중국 전국시대 책략가 장인은 위나라 왕에게 이렇게 말했다고 합니다. 강대국인 진나라를 섬기는 것은 당장은 편안한 높은 베개를 베는 것과 같겠지만 결국 나라의 목숨을 짧게 만들 것입니다. 원래 높은 베개를 베고 편안히 잔다는 뜻의 고침안면은 아무 걱정 없이 편안한 상태를 이루는 긍정적인 말이었습니다. 하지만 고침단명은 그 편안함에 안주하고 현실을 외면하며 눈앞에 이익만을 좇는 오만함이 결국 자신의 몰락을 가져온다는 철학적 교훈을 담고 있습니다. 자신의 명예나 이익을 위해 위험한 길을 택하거나 책임감을 외면하고 소극적으로 행동하는 삶. 그것이야말로 스스로의 인생을 단명으로 이끄는 높은 베개가 아닐까요? 자신의 이익을 위해 법과 윤리를 어기던 사업가의 몰락, 국민의 뜻을 무시하고 지위 유지에만 급급했던 정치인의 퇴장. 이 모든 것이 바로 고침단명의 현대적 예시라고 할 수 있습니다. 편안함에 취해 위기를 보지 못하고 교만함에 빠져 스스로를 망치는 길. 그 끝은 결코 길고 행복할 수 없다는 인생의 진리를 담고 있는 것입니다. 이러한 삶의 고침단명은 비단 특별한 사람들의 이야기만은 아닐 겁니다. 어쩌면 우리 모두는 각자의 높은 베개를 가지고 있을지 모릅니다. 더 이상 성장할 수 없지만 안정적이라는 이유로 벗어나지 못하는 직장. 익숙하지만 서로에게 상처만 주는 관계. 이러한 편안함이라는 착각에 안주하는 순간 우리의 열정과 가능성은 서서히 수명을 다하게 됩니다. 현실에 안주하여 변화를 두려워하는 것, 그것이 바로 우리 시대의 고침단명이 아닐까요? 때로는 불편하고 낯설더라도 스스로의 베개를 낮추고 새로운 도전에 나서는 용기가 필요합니다. 고침단명. 오늘 우리는 이 4글자 안에 담긴 의학적 진실과 철학적 지혜를 함께 여행했습니다. 그것은 단순히 베개 높이를 낮추라는 생활 습관의 문제를 넘어 우리 몸의 균형과 삶의 자세에 대한 깊은 성찰을 요구하고 있었습니다. 진정한 장수와 행복은 가장 높고 화려한 곳이 아닌 가장 바르고 균형 잡힌 자리에 있을지 모릅니다. 오늘 밤 잠자리에 들기 전 당신의 베개를 한번 살펴보십시오. 혹시 너무 높지는 않으신가요? 당신의 몸과 인생, 그 모든 것을 위협하는 그 높은 베개에서 내려와 건강하고 겸손한 지혜 위에서 편안한 잠을 청해보는 것은 어떨까요? 진정한 안면은 바로 그곳에서 시작될 것입니다.